వామాకుతో టీ ఎలా తయారు చేద్దామో చూద్దాము. కొంచెం వామాకు తీసుకున్నాను నేను. అలానే కొంచెం లెమన్ గ్రాస్, కొంచెం తులసి, ఇవి అన్నీ ఒక 1½ గ్లాస్ లీటర్లో వేసి, దాంతోపాటు కొంచెం జింజర్ క్రష్ చేసి వేసుకుంటే మనకి ఇంకా బాగా పనిచేస్తుందన్నమాట. కొంచెం జింజర్ క్రష్ చేసి, అలాగే వామాకు కూడా కొంచెం ఇలా చేత్తో నలిపి వేస్తే ఆ ఫ్లేవర్ ఇంకా బాగా వస్తుంది, ఇంకా బాగా పనిచేస్తుంది. మరిగేటప్పుడు ఆ ఆవిరి పీల్చుకున్నా కూడా మనకి చాలా రిలీఫ్గా అనిపిస్తుంది. ఇది దగ్గు జలుబనే కాదు, మనకి కడుపులో గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ కూడా తగ్గిస్తుంది, అలాగే ఇన్ఫ్లమేషన్ తగ్గిస్తుంది. సో హెడేక్ అది కూడా తగ్గుతుంది అనమాట ఆవిరి పీల్చుకోవడం వల్ల. ముక్కుకి అది రాసుకున్నా కూడా మనకి విక్స్ లాగా పనిచేస్తుంది. సో మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. ఇది రెగ్యులర్గా కూడా తీసుకోవచ్చు.